This is so much beautiful place. আমরার মৌলভীবাজারর মাঝে সব থাকি সুন্দর প্লেস ইটা, মানে সুন্দর নদীও কওয়া যায়। ইটারে অনেক সুন্দর ডেকোরেশন করিয়া দেওয়া অইছে। নতুন ট্রলার যার, ট্রলার না নৌকা, ইটা তো চিনি না, যেটাই হোক, ইটা ছোট trawler. Hey guys, good morning, welcome to my new vlog. So আজকে অইলো আমি অনেক বেশি এক্সাইটেড, কারণ আমরার যে প্রতিপক্ষ ব্রাজিল আছিল, ইগু নরওয়ের কাছে 2-1 গোলে হারছে, আর একটা গোল কোনো মতে নেইমারে হলুদ কার্ড পাইয়াও দিলাইছে প্লান্টিক শটে। দুইটা প্লান্টিক, একটা মিস। ছিস ব্রাজিল, ছিস। আমি অখন খুব ফ্রেশ ট্রেশ অইয়া চা লইয়া আইছি খানিক লাগিয়া, আর চার লগে বিস্কিট উস্কিট খাইলিছি। আমি তো সবটা দেখাইতাম পারতাম নায় অখন ব্লগর মাঝে, তো অতখানি দেখাই। চাও খাইলাম, চাও খাইয়া কতক্ষণ বাদে যাইতাম মৌলভীবাজার, মৌলভীবাজারও গিয়া ভিডিও করমু অবশ্য। গাইস, আমি স্নান করিয়া রেডি অই গেছি, অখন যাইতাম গিয়া অইলো মৌলভীবাজার। দীর্ঘ 10 মিনিট ধরি দাঁড়াই রইছি, কোন সময় যে গাড়ি পাইমু। আকাশ তো মেঘলা, যেও না কো একলা, একদিন নামবে বজ্র। গাইস, আমরা অখন আইছি মনু নদীর পারো, অনেক সুন্দর স্রোত। This is so much beautiful place. আমরার মৌলভীবাজারর মাঝে সব থাকি সুন্দর প্লেস ইটা, মানে সুন্দর নদীও কওয়া যায়। ইটারে অনেক সুন্দর ডেকোরেশন করিয়া দেওয়া অইছে। অনেক সুন্দর একটা ট্রলার, ট্রলার না নৌকা, ইটা তো অর্ধেক ঢুকি গেছে। ইটা অইলো মনু নদীর ব্রিজ। আত কাঁপের কেনে রে। Wow, what a place! আজকের দিনটা অনেক সুন্দর, হালকা হালকা বৃষ্টি। আমার ইচ্ছা করে ওই জাগার মাঝে যে নৌকাটা আছে, নৌকা বা ট্রলার যেটাই ইটা হোক, ওখানো গিয়া খুব সুন্দর করি আস্তা একটা ভিডিও করতাম, কিন্তু এইদিকে তো এই পারে তো যাওয়া সম্ভব নায়। আমার ইকানো আওয়ার কোনো প্ল্যান আছিল না, অখন হঠাৎ করিয়া আমরার কাজও শেষ অই গেছে, তো ইকানো আইছি। নতুন ট্রলার যার, ট্রলার না নৌকা, ইটা তো চিনি না, যেটাই হোক, ইটা ছোট ট্রলার। ও নদীর কূল নাই, কিনার নাই রে। ইটা কোন গাছ রে? চিনি না। সুন্দর তারা লাইফ লিড করের। ইস। গাইস, অখন আইছি মনু নদীর উপরে, মানে ব্রিজের উপরে। আমার পিছনে পুরা মনু নদী দেখা যার। সো গাইস, আমি অখন বাসো উঠি গেছি, যাইমু গিয়া শ্রীমঙ্গল। অনেক ঘুরাঘুরি পরে অখন বাসাত আইছি, বাসাত আইয়া অখন ফ্রেশ ট্রেশ অইমু। আমি দুপুরে খাইয়া অইয়া গেছলাম না, তো ভাতও খাওয়া লাগবো। সো আমার খানি উনি আইছে, ইটা আইছে আমরার লাগা বাসা থাকি চানার তরকারি, আমার মায়ে রান্না করছইন, এই ডাইল আর ভাজা। আজকে সিম্পল অনেক, খানিটা অনেক সিম্পল। আর ইটা অইলো একটা টিস্যু, আমি অখনো ফালাইছি না। আজকে দুপুরের খানি পর কয়া খাইলাম। দুপুরে আছিল ক্লাস, তো ক্লাসো যাওয়াগি লাগছে। আর অখন একটু রেস্ট লইমু, খাইয়া অবস্থা টাইট অই গেছে আমার। আমি এতক্ষণ ধরি ঘুমাই গেছলাম, আমি অনেক টায়ার্ড আছলাম, সো আমি ঘুমাই গেছলাম। আমি আর কোনো ব্লগ কন্টিনিউ করতাম পারছি না, অখন খালি ঘুম থাকি উঠছি, কালকে রাত্রেও তো ঘুম অইছে না। সো গাইস, অখন আমি করমু এডিটিং। আর যারা যারা ব্লগটা ভালা লাগছে, তারা like, share, subscribe করবা, আর আমার সাথে থাকবা। বাই।